อาญา ขอนอบน้อมระลึกถึงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ทรงล้ำคุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลายได้กราบสักการะปู๋จาตี้สูงตี้สุดในชีวิต มาจ๋นทุกวันนี้ ด้วยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกต๋นทุกองค์ ตี้รับฟังอยู่ ณ ขณะนี้ และขอเจริญสุขสวัสดีมายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลงทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยเมตตาธรรมของท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ แหมสถานีนึ่งนั้นก็คือคลื่นธรรมะสีขาวชาวประชา ในก๋านเผยแผ่หลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยก๋านนำของท่านอาจ๋ารย์พระครู อภิวัฒน์ วัฒนวิกรม ตี้ได้เกาะลิงก์สัญญาณส่งไปในเครือข่ายของคลื่นสีขาว ต่างอำเภอต่างจังหวัด ก็อนุโมทนามา ณ โอกาสนี้ เจ้าป้อเจ้าแม่ เมื่อตะกี้นี้ก็ได้อยู่ตี้ 96 เพราะว่าเปิ้นขอเปลี่ยนในอาทิตย์เดียวเนาะ แต่ในคืนนี้เฮาก็มาอยู่กับกั๋น เจ้าป้อเจ้าแม่ วันนี้ต๋นตั๋วตุ๊เจ้า ในจะอู้ในเรื่องแห่งคติธรรม และในสิ่งที่คนเฮานั้นเป๋นสิ่งที่น่าคิดและควรน่าจะศึกษาหลายสิ่งหลายอย่าง เจ้าป้อเจ้าแม่ กำว่าศาสนานั้นเกิดขึ้น หรือว่าจะศาสนาใดก็ต๋าม เกิดขึ้นเพราะเหตุอะหยัง เป๋นสิ่งที่ผู้คนเฮานั้นก็จะหาได้ว่าคนเฮานั้น เหตุที่เกิดศาสนาเกิดขึ้น ก็เพราะว่าคนเฮาตั้งอยู่ในแห่งความกั๋ว ความกั๋วนี่เป๋นคุณสมบัติของคนเฮา ตั้งแต่แรกเกิดเป๋นต้นมาก็ว่าได้ เมื่อเฮาเป๋นละอ่อนนั้น เฮาก็ต้องกั๋ว กั๋วว่าป้อแม่นั้นพลัดพรากพิงจากเฮาไป หรือกั๋วหมู่ยุงหมู่อะหยังขบ โดยความตี้คนเฮาต๋อนเป๋นทารกนั้นคงจะบ่มีความรู้สึกใดๆ ทั้งสิ้น และพอเจริญเติบโตใหญ่ขึ้นมา พอตี้จะวัยเข้าจะอนุบาล โยมป้อโยมแม่ เฮาก็จะหันได้ว่า เฮาเอาลูกเอาหลานของเฮาไปเข้าศูนย์พัฒนาเด็กเล็ก มันก็เกิดความกั๋ว กั๋วแห่งความพลัดพราก จากป้อจากแม่ ก็จะต้องร้องไห้งอแง จากปู่ย่าตายาย นี่แหละเป๋นสิ่งตี้คนเฮานั้นตั้งอยู่ในความกั๋ว ความถูก ความกั๋วนั้นแรกเริ่มเดิมที มันเป๋นความกั๋วแห่งภัยธรรมชาติ เจ้าป้อเจ้าแม่ ภัยธรรมชาติเป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า อย่างกับข่าวคราวแห่งพายุตี้จะเข้ามาสู่ในหมู่บ้าน สู่ในประเทศของเฮา ว่าจะเป๋นพายุตี้ใหญ่พอสมควร และนี่เป๋นสิ่งตี้เฮาจะหันได้ว่าเฮาก็เกิดความกั๋ว ฟ้าแมบ ฟ้าคาง ฟ้าฮ้อง เฮาก็เกิดความกั๋ว แล้วผู้คนเฮาตังหลาย ก็เลยยึดถือตี้ยึดเหนี่ยวแห่งจิตใจ๋ อันเป๋นตี้พึ่งแห่งจิตใจ๋ เพื่อแห่งความหนักแน่น เพื่อแห่งความมั่นใจ๋ เฮาก็ได้นับถือภูตผีปีศาจต่างๆ นานานั้นเกิดขึ้น จากตี้มันเป๋นนามธรรม และเฮาสมมุติหื้อมันเป๋นรูปธรรมเกิดขึ้น ว่าเป๋นพระเจ้าเทพองค์นั้นองค์นี้ต่างๆ นานา ตี้มันจะมาบันดาล และตี้นี้เป๋นสิ่งตี้ผู้คนเฮาจะหันได้ว่ามันก็มีพวกคนตี้มีความคิดฉลาดหลักแหลม เขาได้ตั๋วเองบอกว่าพระเจ้านั้นสั่งมาหื้อเป๋นผู้เผยแผ่รับธรรมกำสอน อันนี้อ้างเถิงแห่งคำว่าเทพเจ้า แต่ในโลกแห่งเบื้องหลัง มันก็เป๋นสิ่งตี้คนเฮานั้นก็เกิดความกั๋วเช่นเดียวกั๋น กั๋วว่าหลังจากตี้เฮาหมดแห่งคำว่าหายใจ๋แล้ว เฮาจะไปในสู่ภพใดภูมิใด โดยก๋านตี้เฮาเกิดความกั๋ว โยมป้อโยมแม่ นี่แหละความกั๋วเป๋นพื้นฐานมนุษย์ของผู้คนเฮา แม้กระทั่งเฮาในปัจจุบัน โยมป้อโยมแม่เฮากั๋วอะหยังกั๋นมากตี้สุด กั๋วระหว่างบ่มีเงิน กั๋วโรคภัยไข้เจ็บ กั๋วต๋าย กั๋วกั้นกั๋วอยาก กั๋วบ่ได้กิ๋น และเนี่ยเป๋นสิ่งตี้ผู้คนเฮานั้นมันก็ตั้งอยู่ในความกั๋วเกิดขึ้น และผู้คนเฮาตังหลาย บางครั้งบางคราว ความกั๋วนี้มันเป๋นภาพหลอกหลอนจิตใจ๋ของผู้คนเฮานั้นเกิดขึ้น หลายสิ่งหลายอย่าง นี่แหละโยมป้อโยมแม่ แท้ตี้จริง เถิงเฮาจะกั๋วสักปานใดก็ต๋าม เฮาจะหลีกเลี่ยงอย่างใดก็ต๋าม กั๋วมันก็ได้แค่กำว่ากั๋ว แล้วมันก็บ่สามารถตี้จะหื้อเฮานั้น ป๊นจากความกั๋วนั้นไปได้ แต่สิ่งตี้ผู้คนเฮานั้นควรตี้จะมีนั้นก็คือกำว่า สติสัมปชัญญะของต๋นตั๋วของเฮาตี้เฮาพร้อม ตี้เฮาจะตั้งรับ แต่ถ้าว่าเฮาตั้งอยู่ในความกั๋วไปเสียทั้งหมด มันก็ก่อหื้อเกิดแห่งความเห็นแก่ตั๋ว โยมป้อโยมแม่ นี่แหละเป๋นสิ่งตี้บุคคลเฮา มันก็เป๋นตั๋วต้นเหตุ ต้นเหตุนึ่ง ตี้เป๋นตั๋วแห่งกำว่าอวิชชา สิ่งตี้มันมืดบอด มันขวางกั้น หื้อเฮานั้นบ่หันสัจธรรมธาตุแท้ของบนโลกใบนี้ โดยก๋านตี้เฮาบ่สืบสาวราวเหตุนั้นเกิดขึ้น มีเรื่องเล่าหื้อโยมป้อโยมแม่นั้นได้ฮับฟัง ความกั๋ว กั๋วในตี้นี้เรียกว่าบ้านผีสิง ศรัทธาญาติโยม มีพระผู้เฒ่ารูปนึ่ง ตี้ได้เดินทางธุดงค์มา แล้วก็มีบ้านคุณโยม ซึ่งอยู่ในแถบเมืองเจียงใหม่ของเฮา ศรัทธาญาติโยมตังหลาย บ้านคุณโยมนั้น เมื่อพระธุดงค์นั้นมาเถิงบ้านคุณโยมชำนาญ ก็เป๋น ป๋นเวลาตี้พบค่ำ และก็ได้ทักทายสนทนาธรรมกั๋น และก็ได้อาบสรงน้ำ ประมาณสัก 4 ทุ่ม และทีนี้ก็ใก้เวลา 5 ทุ่ม ศรัทธาญาติโยมตังหลาย โยมชำนาญนั้นก็ได้นิมนต์ยังพระเถระรูปนี้ว่า วันนี้คงจะนอนอยู่ตี้บ้าน ขอนิมนต์ท่านนั้นนอนอยู่ตี้บ้าน หลวงพ่อก็ได้บอกว่า อาตมานั้นได้สมาทานธุดงค์ บ่ควรตี้จะอยู่บ้านฆราวาส นอนตี้บ้านฆราวาส แต่สามารถตี้จะพักในเรือนว่าง ตลอดจนถึงโคนต้นไม้ อาตมาจะปรากฏ ศรัทธาญาติโยมตังหลาย ก็ด้วยความเป๋นห่วงของคุณโยมชำนาญ ก็เลยบอกว่า หลวงพ่อมีบ้านหั้นหลังนึ่ง เป๋นบ้านตี้เก่าแก่ และก็บ่มีคนอยู่ เป๋นบ้านเรือนตี้มันมีความว่าง แต่มันฮกไปเสียหน้อย หลวงพระเถระรูปนี้ก็บอกว่า อาตมาขออาศัยเพียงแค่นอนคืนเดียว ก็คงจะบ่เป๋นอะหยัง ส่วนภรรยานั้นก็ได้มีแหงคำว่า มีความผิดปกติลึกแล้วลึกแล้ว โดยความกั๋วนั้นเกิดขึ้น และก็บอกว่า อ้าย จะดีกว่า ดีกาตี้จะหื้อท่านนั้นไปนอนบ้านหลังนั้น อ้ายก็ฮู้อยู่ดู ศรัทธาญาติโยมตังหลาย พระเถระรูปนี้ก็ได้ผ่อว่า เอ๊ะ มันมีอะหยังผิดสังเกต ก็เลยบอกว่า บ่มีอะหยังกั๋นแน่ มีอะหยังก็อู้กั๋นมาตรงๆ ศรัทธาญาติโยมตังหลาย โยมชำนาญและภรรยานั้นก็ได้อู้ว่า บ้านหลังนั้นใผมาอยู่ และก็บ่พดคืน สุดท้ายก็จะต้องมีแหงคำว่า วิปลาสไปต่างๆ นานา เป๋นผีบ้าผีบอก็ดี จ๋นบ่มีสติสตางค์นั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย พระเถระรูปนี้ก็ด้วยความแห่งความว่าความมุ่งมั่น และก็ได้บอกหื้อกับคุณโยมชำนาญว่า โอ้ อาตมาเป๋นพระบ่กั๋วเรื่องผีเนี่ย เรื่องผีนี่บ่กั๋ว ศรัทธาญาติโยมตังหลาย ก็โดยก๋านตี้ว่าสภาพแห่งความบังคับ เพราะว่าตั๋วเองนั้นก็ได้สมาทานธุดงค์ และบ่สามารถตี้จะนอนบ้านฆราวาสนั้นได้ จะต้องพักอาศัยในเรือนว่าง ตลอดจ๋นเถิงโคนต้นไม้ คุณโยมชำนาญก็ถามพระเถระว่า หลวงพ่อ หลวงพ่อนั้นมั่นใจ๋กา ว่าจะไปนอนเรือนบ้านหลังนั้น โอ้ย บ่มีปัญหา ขอหื้อมีตี้นอน บักอาตมานอนคืนเดียวก็ปอละ มีตี้ก๋างโกนก็ปอละ กะทีนี้คุณโยมชำนาญนั้นก็ได้เอาไฟฉายส่องและนำไป และก็ไปเปิดไฟเพื่อแสงสว่างเกิดขึ้น ก็ได้จัดก๋างโกนและตี้นอน แล้วโยมชำนาญนั้นกับภรรยา ท่านครับ เดี๋ยวผมกับภรรยาของผมจะกลับก่อน หลวงพ่อก็ว่า เออ ไปได้ ได้ บ่มีปัญหาอะหยัง เออ นอนคืนเดียวบ่ได้ ศรัทธาญาติโยมตังหลาย โดยความอ่อนล้าอ่อนเพลียในก๋านเดินทาง พระเถระรูปนี้ก็ได้นอนพักผ่อน พอเวลาตกก๋างคืน ก็เริ่มมีเสียงในก๋านตี้ทางด้านในประตู๋ก็มีก๋านกวาดเผี้ยวครัวต่างๆ นานาเกิดขึ้น ศรัทธาญาติโยมตังหลาย กำเดียว มีตังทิศตางด้านนอก ได้ยินเสียงกวาด กวาดขี้โคลน คาด คาด และก็ได้มีเสียงอย่างกับลมพัดหน้าต่าง ปิดไปปิดมา ศรัทธาญาติโยมตังหลาย หลวงพ่อนั้นก็ได้นอนฟังและสังเกต และก็ได้ยินเสียงไม้สลาดกวาดขี้โคลน เผี้ยวขี้เหงื่อต่างๆ นานา พระเถระรูปนี้ก็นึกอยู่ในใจ๋ว่า โอ้ เจ้าของบ้านนี่ โอ้ ชอบความสะอาดสะอ้านอะหยังดีขนาด ศรัทธาญาติโยมตังหลาย ถ้าเป๋นเฮานี่ เฮาจะควรทำอย่างใด เฮาจะมีสติสตางค์นั้นหรือไม่ หลวงพ่อนั้นก็มีความปล่อยจิตใจ๋เกิดความกั๋วเล็กน้อย แล้วก็ได้รวบรวมสตินั้นเกิดขึ้น เฮาเป๋นพระ เฮาจะต้องมีสติ เฮาจะกั๋วนี่อย่างผี ศรัทธาญาติโยมตังหลาย โอ้ ได้ยินเสียงดังขึ้น ดังขึ้น กระชับเข้ามา และก็เป๋นสิ่งตี้จะหาได้ว่า มีแหมสักกำนึ่งก็มีเสียงขึ้นมาตางเดินบนบ้านอะ ตึ้ง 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 แล้วก็มาอยู่จุดตี้หน้ากฏของพระเถระรูปนั้น ศรัทธาญาติโยมตังหลาย พระเถระรูปนั้นก็ได้เปิดผ้าคลุมกฏนั้นออกขึ้น ไปจะเอ๋กั๋นพอดี แล้วก็ได้ถามว่า ผีก็ได้ถามตุ๊เจ้าว่า ต้านเป๋นใผ เอ้า แล้วก็ต้านเป๋นใผล่ะ ศรัทธาญาติโยมตังหลาย ตาผีนั้นก็บอกว่า เฮานี่เป๋นเจ้าของบ้านตี้นี่ แล้วต้านเป๋นใผ เฮาก็เป๋นพระ เฮาขอนอนคืนเดียวบ่ดาย แล้วเฮาก็จะไป แล้วต้านเป๋นใผอ่ะ เฮานี่เป๋นทหารเอกของพระเจ้าแสนเมืองมา เฮานี่คือหมื่น หมื่นแสน โอ้ ศรัทธาญาติโยม พญาหมื่นแสน โอ้ ต้านเป๋นทหารเอก เฮาเนี่ยเป๋นเจ้าของบ้าน บ้านนี้เฮานั้นเกิดความหงหวน เฮานั้นเป๋นทหารเอกจื้อว่าหมื่นแสนฟ้า เป๋นทหารเอกของพระเจ้าแสนเมืองมา เฮาอยู่ตี้นี่เมินแล้ว เฮาก็บ่ได้ไปตี้ไหน โอ้ พระเถระรูปนั้น ใจ๋นึ่งก็ต้องสู้ สู้กับความกั๋ว ศรัทธาญาติโยมตังหลาย เมื่อพระเถระนั้นได้แผ่เมตต๋า ดวงวิญญาณของทหารหมื่นแสนฟ้าผู้นี้ ก็ได้รับหายไป ตกวันพูกเมื่อเจ๊ามา คนโยมชำนาญก็บอกว่า โอ้ หลวงพ่อนี่เก่งจัง หลวงพ่อนี่พดคืนตลอดทั้งคืน ตี้ไหนได้ เกียบบ่ได้หลับบ่ได้นอน นี่แหละโยมป้อโยมแม่ บางครั้งบางคราวความกั๋วนี้ เป๋นสิ่งตี้ผู้คนเฮานั้น เปิ้นฮ้องว่า บางครั้งมันก็เกิด บางครั้งมันก็บ่เกิด ถ้าคนเฮากั๋วมากเกินไป มันก็ก่อหื้อเกิดแห่งความพลาดพลั้งเกิดขึ้นได้ ถ้าเฮากั๋วแบบในสิ่งตี้เฮามีคนมาว่า ทำสิ่งนั้นบ่ดี สิ่งนี้บ่ดี ไปต่างๆ นานา และก็เป๋นสิ่งตี้เฮาทำโดยถูกกาลเทศะ แต่เขานั้นมีจ้างว่า โอ้ ต้องทำอย่างนั้นอย่างนี้ถึงจะหาย และเกิดความกั๋วถ้าบ่ทำจะถึงแก่กรรมกับชีวิต โยมป้อโยมแม่เนี่ย คนเฮาก็หันเลยว่า มันก็เกิดความกั๋ว มันก็จ๋ำเป๋นต้องทำต๋ามกำอู้กำจ๋าของบุคคลอื่น นี่แหละ เป๋นสิ่งตี้เฮาจะหันได้ว่าคนเฮานั้น เพราะว่าเฮากั๋ว กั๋วตี้สุดนั้นก็คือกั๋วต๋าย ศรัทธาญาติโยมตังหลาย แท้ตี้จริงกำว่ากั๋วต๋าย เป๋นสิ่งตี้บุคคลเฮานั้นมีความกึ๊ดผิด แท้ตี้จริงกำว่าต๋าย มันเป๋นเพียงแค่เศษเสี้ยวแห่งลมหายใจ๋ของผู้คนเฮา ต๋าย มันเป๋นเรื่องแห่งกำว่าสมมุติ มันเป๋นเรื่องธรรมดาบนโลกใบนี้แห่งชีวิตของผู้คนเฮา สิ่งตี้เฮากั๋วกั๋นมากตี้สุดนั้นก็คือกั๋วความเจ็บทุรนทุราย กั๋วทรมาน กั๋วติดเตียง กั๋วบ่มีใผดูแล นี่แหละ คนเฮาตั้งอยู่ในความกั๋ว และเป๋นสิ่งตี้ผู้คนเฮาบางครั้งบางคราวก็มีความน่ากึ๊ด ถ้าบุคคลเฮากั๋ว แล้วทำไมคนเฮาต้องมีความประมาทในชีวิตเกิดขึ้น ไปหลายสิ่งหลายอย่าง อย่างกับโรคภัยไข้เจ็บ เฮากั๋วโรคภัยไข้เจ็บ แต่เฮาเกิดแห่งความประมาทเลินเล่อ ในก๋านตี้เฮา ก๋านกิ๋นก็ดี ก๋านพักผ่อนก็ต๋าม ตลอดจ๋นเถิง เฮาป่อยจิตใจ๋ไปต๋ามอำนาจกิเลส เป๋นคนเจ้าอารมณ์ เป๋นคนโกรธ เป๋นคนขี้โลภ แต่บางสิ่งบางอย่างเป๋นสิ่งตี้บุคคลเฮานั้น เฮาอยากจะได้เหมือนดังใจ๋ และเฮาก็เกิดแห่งกำว่า เฮากั๋วเป๋นพยาธิ ถ้ามันเป๋นสิ่งเหล่านี้ เฮาก็อยากจะบ่หื้อมันเกิด แต่เถิงว่าบ่หื้อมันเกิด มันก็จะต้องเกิด มันเป๋นเรื่องธรรมชาติ ธรรมดาของวิถีชีวิตของคนธรรมชาติบนโลกใบนี้ โยมป้อโยมแม่ บางครั้งบางคราวเป๋นสิ่งตี้ผู้คนเฮานั้น น่ากึ๊ดแห่งกำว่า แท้ตี้จริง ผู้คนเฮา มนุษย์คนเฮานี้ แรกเริ่มเดิมทีเฮามาจากไหนกั๋น บางท่านบางคนก็บอกว่ามาจากบนฟากฟ้า บางครูบาอาจ๋ารย์ก็บอกว่ามาจากเซลล์เดียวตี้อยู่ในทะเล แล้วก็กลับก๋ายพัฒนาร่างนั้นเป๋นมนุษย์ของผู้คนเฮานั้นเกิดขึ้น และก็มีก๋านพัฒนาอยู่เรื่อยๆ มา ตลอดเป๋นสิ่งตี้เฮาจะหันแล้วว่า ความเป๋นมนุษย์ของผู้คนเฮา และก็เป๋นสิ่งตี้ผู้คนเฮานั้นมีความเหินห่าง แห่งกำว่าศีลธรรมนั้นกั๋นเกิดขึ้น และมีความเห็นแก่ตั๋ว เฮาก็ลองดูในสังคมของเฮานั้นปัจจุบัน ทำไมคนเฮานั้นเถิงมีเกิดแห่งความเดือดร้อนและวุ่นวาย ทำไมผู้คนเฮาปัจจุบันเถิงมีความอิจฉาริษยากั๋นอยู่มาก ทำไมผู้คนเฮานั้นในยุคปัจจุบันเถิงน้ำอกน้ำใจ๋เฮาก็แทบจะบ่ค่อยหัน และเป๋นสิ่งตี้ผู้คนเฮานั้น จะหันได้ว่าสังคมเริ่มมีก๋านเอารัดเอาเปรียบและรังแกบุคคลอื่น บุคคลตี้ด้อยกว่าตั๋วเอง แล้วผู้คนเฮามันต่างกั๋นตรงไหนเล่า มันต่างกั๋นตี้คุณธรรมอยู่ต่างหาก แท้ตี้จริงคนเฮานั้นมีความเสมอภาคกั๋นอยู่ประก๋านนึ่ง นั้นก็คือกำว่าต๋าย เถิงจะเป๋นอย่างใดก็ต๋าม จะเป๋นเศรษฐีวณิพกขอทาน สุดท้ายคนเฮาก็จะต้องต๋าย แล้วเฮากลับไปดูมา มันก็ดูว่าแห่งความว่าความเป๋นสุญญตา ความว่างเปล่า ไร้ตั๋วต๋นนั้นเกิดขึ้น โยมป้อโยมแม่เฮาก็ลองดูว่า เมื่อเฮาเป๋นมนุษย์ เฮาขยันหาเงินหาทอง บางครั้งบางคราว กว่าเฮาจะได้พักผ่อน ปอเดิ็กปอดื่น ปอรุ่งใก้แจ้ง ด้วยความกั๋วว่าเฮากั๋วตุ๊กข์กั๋วยาก กั๋วอัตคัดขัดสน และเฮาทำงานหาเงินอยู่มากมาย แล้วต๋อนบั้นป๋ายแล้วเฮาก็ลืมผ่อดูแลวิถีชีวิตของต๋นตั๋วของเฮาเอง ต๋อนสุดท้ายเส้นเลือดแตก สุดท้ายเฮาก็กั๋วต๋าย เฮาก็ไปโรงพยาบาล เงินตี้เฮาได้สั่งสมมานั้น มันก็กลับมาฮักษาตั๋วของเฮา บางครั้งเฮาก็กลับมาได้ บางครั้งเฮาก็บ่มีโอกาสตี้จะกลับมาแหมแล้ว ถามว่าทรัพย์สินเหล่านั้นเนี่ย มันก็จะต้องเป๋นของทายาทอันสืบไป โยมป้อโยมแม่ นี่แหละ บางครั้งบางคราวคนเฮานั้นเป๋นห่วงคนอื่นมากกว่าตั๋วของเฮาเอง เพราะว่าเฮาเกิดแห่งความกั๋ว แล้วเฮาเลยมีแห่งกำว่าศาสนาเกิดขึ้น ศาสนาทุกศาสนา ยกเว้นพุทธศาสนาตี้บ่มีกำว่าเทวนิยม พุทธศาสนาเป๋นอเทวนิยม อยากจะได้อย่างใดก็จงทำด้วยตั๋วของเฮาเอง บ่มีใผตี้จะทำหื้อเฮา นอกจากตั๋วของเฮาเอง ตี้เฮาจะทำหื้อตั๋วของเฮาได้ เฮาอยากจะได้บุญกุศล อยากจะได้สง่าราศี เฮาก็จงทำสิ่งตี้มันเป๋นกุศล สิ่งตี้มันดี ถ้าเฮาอยากจะมีแต่ความเรื่องทุกข์ร้อน วุ่นวายอยู่สม่ำเสมอ นั้นก็คือเกยขึ้นอยู่กับเฮา ก๋านกระทำของเฮา อย่างเช่น เฮาไปกู้หนี้ยืมสิน ไปกู้เงินหมวกกั๋นน็อกต่างๆ นานา ดอกเบี้ยโหด หลายสิ่งหลายอย่างเกิดขึ้น ใผเล่าเป๋นผู้กระทำ มันก็คือตั๋วของเฮาเองเป๋นผู้กระทำ ศรัทธาญาติโยมตังหลาย นี้เป๋นสิ่งตี้ผู้คนเฮานั้นควรเก็บพิจารณากั๋นนั้นเกิดขึ้น บ่มีใผอะหยังจะทำหื้อต๋นตั๋วหื้อกับเฮา นอกจากเฮาเป๋นผู้กระทำเอง ศรัทธาญาติโยมตังหลาย วันนี้ก็พอสมน้ำสมเนื้อ พอสมควรกาลเวลา เอาละ ในช่วงเย็นต๋อนนี้ ใผจะโทรมาก็สามารถตี้โทรมาเข้ามาได้เด้อ ตี้เบอร์โทร 063-163-9950 063-163-9950 โยมป้อโยมแม่ท่านใดอยากจะร่วมทำบุญในงานสรงน้ำองค์พระธาตุเจดีย์ทุ่งปะเก็ดสะหลีปะเก็ดคำ ก็เจิญได้เด้อ เจริญพร หลวงพ่อเนาะ จ้า หลวงพ่อ หลวงพ่อกิจ โทรเข้ามาใหม่ได้เด้อ 063-163-9950 063-163-9950 เจริญพร เด้อ เด้อแม่เด้อ ฮัลโหล ฮัลโหล จ้า ฮัลโหล ได้ยินก่อ ป้อ เดี๋ยวเด้อ ฮัลโหล ได้ยินไหม เดี๋ยวเปิดสายทางนอกป้อ ฮัลโหลป้อ ได้ยินนะครับ ได้ยินแล้ว หลวงพ่อกิจ ได้ยินแล้ว โอ้ย กำลังทำงานอยู่ เพราะฝนตกนิดหน่อยอาจารย์ อ๋อ แต่ที่วัดผมฝนตกนิดหน่อย อ๋อ แล้วใน ดี ตอนที่ออก 4 ทุ่มนั่น ใช่อาจารย์ไหม อ๋อ ไม่สิ เมื่อคืนนี้ไม่ได้ออกนะ อ๋อ เมื่อคืนไม่ใช่สิ มันธรรมดาออกวันไหน เมื่อคืนวันพุธเหมือนกัน คืนนี้ไปร่วมงานมรณภาพ แล้วของตุ๊เจ้า เมื่อคืนนี้ได้ออกไหม ฮะ ที่วันนั้น วันที่พฤหัส ไม่ใช่นะ ต้องออกวันพุธใช่ไหม จ้า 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 อ๋อ ลืม แต่ว่าก็จำนะ ผมชอบท่านสวดมนต์ให้ผมอะ จ้า จ้า แต่ตอน 4 ทุ่มอะ ดีเลยนะ รายการยังไงนะ ดีอาจารย์ จ้า เออ ดีมากเลยอะ อาจารย์ครับ ครับ บุญรักษาจ้า หลวงพ่ออยู่เจียงดาวเนาะ อนุโมทนาบุญตวย 063-163-9950 ผจะเป๋นเจ้าภาพถวายสังฆทานพระสงฆ์องค์เจ้า จ๋ำนวน 46 รูป รูปละ 2,500 บาท เจริญพร เจอกั๋นเน่อ เจริญพร นมัสการต้านพระครู แม่น้อยเน่อ เจ้า แม่น้อยกา โอ้ บ่ได้โทรหาต้านจั๊กเมินนะนี่ เมินขนาด ก๊าขายอยู่ก่อแม่ บ่าเดี่ยวนี้ บ่ได้ก๊าขายแล้ว อยู่บ้านบ่ได้อะเจ้า อ๋อ ราชก๋านของเฮาเจ้า อ๋อ เจ้า ได้ก่อแม่น้อยสถานก๋านแล้วก่อน จั๊งโทรไปหา เจ้า จ๋ำได้อยู่แม่ เจ้า เจ้า เดี๋ยวแม่น้อยจะถามว่า ต้านปิ๊กไปบ้านหรือยัง ไปหาแม่ก่ออย่าง อ๋อ เจ้า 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 จ๋ำได้ก่ะแม่ เจ้า ต้านสบายดีนะเจ้า เจ้า สบายดีแม่ เจ้า ดีแล้วเนาะ เจ้า โอ้ ปิ๊กจิตนี่มาได้กับบุญเปิ้นน่ะ ดีแล้วเนาะ เจ้าเนาะ เจ้า เจ้า อยู่ ติดต๋ามตลอด แต่บ่ได้โทร วันนี้นึกใจ๋โทรอยู่หน่อย เจ้า เจ้า สบายดีก่ะ โยมปี้เขาเนาะ เจ้า เจ้า ต้านได้ไปแอ่วบ้านพ่องก่อเจ้า ไปมักปี๋ใหม่เมืองแล้วแม่ อ๋อ เจ้า เหมือนกั๋นเนาะ เจ้า ต้านอยู่สบายดีก่ะ สบายใจ๋นะเจ้า เจ้า อนุโมทนาบุญเน่อ เดี๋ยวโทรเข้าไปหาต้านแถมเน่อ เจ้า เจ้า นมัสการเจ้า เจ้า 0631639950 0631639950 วันนี้ยังบ่ได้สักกั๋นเตื้อเน่อ สังฆทานนี่นะ งานสรงน้ำองค์พระธาตุเจดีย์ โอ้ ขาดหลายก๋านเน่อ โยมป้อโยมแม่ ตุ๊เจ้าอยู่บ้านต้งบ้านนา ตี๋นแก่นไก๋เนาะ เจริญพร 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 ไหว้สาเจ้าต้าน เจ้า แม่หยังฮะ แม่น้อยเหมือนกั๋น แต่กี้น้อย แต่อันนี้น้อยแม่ริมเจ้า อ๋อ เจ้า สายเดียวกั๋นนะ ตี้ต้านอู้ตะกี้ หรือตี้ต้านเทศน์ตะกี้เนาะ มันเข้ากับชีวิตของคนบ่าเดี่ยวนะเจ้า เจ้า มันบ่เหมือนสมัยเมื่อกี่ปี๋ฮะ 40 50 ปี๋นี่มันยังม่วนยังงันกั๋นเนาะ บ่าเดี่ยวนี้มันยังเข้าทำนองตี้ต้านอู้มาตะกี้นะเจ้า คนเฮามันเห็นแก่ตั๋วกั๋นในยุคปัจจุบันเนาะ แม่น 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 แต่ตางบ้านนอกชายแดนนี่ก็ยังมีอยู่เน่อ น้ำอกน้ำใจ๋ของผู้คนนะเจ้า แม่นแหมอย่างละอ่อนก็ ไอ้ก๋านมีสัมมาคารวะกับผู้หลักผู้ใหญ่ก็บ่ค่อยมี เพราะว่าเมื่อก่อนเฮาเฮียน ข้าเจ้าจ๋ำได้ว่าข้าเจ้าเฮียนไอ้ศีลธรรมจริยธรรมเนาะ ก็บ่าเดี่ยวมันหายไป ละอ่อนมันบ่ได้เฮียนฮู้จุดนี้เนาะ แล้วก็มันห่างเหินพุทธศาสนาไปนัก เพราะว่าเจ้านี่ 7 ขวบ พระเจ้าตวยแม่ไปฟังเทศน์แล้ว แล้วบ่าเดี่ยวมันบ่เป๋นอั้นละ มันมี เปิ้นเฮาอะ มันมีอะหยังฉุดเขาออกไป เจ้า เฮียนบ่ปอยังเฮียนพิเศษแหมเอี้ยอะ นั่นก้า อย่างละอ่อน 6 ขวบ 7 ขวบนี่ พูดถึงว่าอัน เอาไปแล้วเนาะ เอาไปโฮงเฮียน เฮียนหนังสือเขาบ่ว่านะเจ้า เพราะว่ามันต้องตวยสมัย แต่ว่าวันศีลวันอะหยังเอี้ย น่าจะปาละอ่อนเข้าวัดเข้าวา ถ้ามันจะตรงกับวันเสาร์วันอาทิตย์ วันหยุดวันอย่างเงี้ยเนาะ ละอ่อนจะได้ซึมซับ จะได้เฮียน มันบ่มีผู้หลักผู้ใหญ่ส่งเสริมน่ะ โยมแม่ เจ้า มันก็อู้ยาก ป้อแม่ละอ่อน ป้อแม่ละอ่อนสมัยนี้ก็เมาก้า ตี้ว่า เนาะ ทำมาหากิ๋น ก็จะคนบ่มีเวลาตี้จะ มีเวลาเป๋นของผู้อื่น มีเวลาของตั๋วเก่า เจ้า คือเวลานอนเนาะ เจ้า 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 เสียนะเจ้า เจ้า บุญรักษาแม่ เอาหาเจ้า ไหว้สาเจ้า เจ้า แม่น้อยเนาะ 0631639950 0631639950 ใผจะร่วมทำบุญเป๋นเจ้าภาพกั๋น ถวายพระสงฆ์องค์เจ้า หรือต๋ามก๋ำลังเจตนาของเฮาเน่อ ถ้ามีบุญญาบารมี มีความพร้อม 2,500 บาทเนาะ ศรัทธาญาติโยม ในงานนี้ก็ได้นิมนต์พระเถรานุเถระครูบาอาจ๋ารย์มาจ๋ำนวน 46 รูป 46 48 49 เนี่ย โยมป้อโยมแม่ ก็ใผจะร่วมกิ๋นร่วมตาน ก็สามารถติดต่อได้เน่อ เหมือนตุ๊เจ้าจะบอกบุญหื้อกับโยมป้อโยมแม่ต้านผู้ฟัง วันนี้คลื่นสีขาวบ่ได้ยินเสียงสักต้านสักคนเนาะ วันนี้เปิดสายเจ๊า เปิดสายหน้าไมค์ เป๋นสิ่งตี้ผู้คนเฮานั้น โยมป้อโยมแม่ แห่งกำว่าความเป๋นมนุษย์ของผู้คนเฮา มนุษย์แป๋ว่าเป๋นผู้มีจิตใจ๋อันประเสริฐ เป๋นผู้มีจิตใจ๋สูง แต่ถ้าว่าเฮาเป๋นมนุษย์ เป๋นผู้มีจิตใจ๋ต่ำ มันก็บ่ต่างกับสัตว์เดรัจฉาน และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ความเป๋นมนุษย์ มันก็เหลือเพียงแค่กำว่า เป๋นคนปุถุชน มีแต่ความวุ่นวาย และเดือดร้อน ทำไมคนเฮาถึงมีความวุ่นวายและเดือดร้อน เพราะว่าคนเฮามีพื้นฐานแห่งกิเลส ไฟสามก๋องนั้นก็คือ โลภ โกรธ หลง เรียกว่าอกุศล หรือว่าเป๋นสิ่งตี้บ่ดี เป๋นแรกเริ่ม และมีผู้ใดพ่องตี้จะมีความชนะกิเลสแห่งเหล่านี้คือเกิดขึ้น นั้นคือบุคคลผู้คนเฮา ถ้าว่าเฮาฮู้จักในก๋านแก้ไขและปัญหาในก๋านประพฤติปฏิบัติ มันก็บรรเทาทุเลาได้ ตี้ผู้มีความหลุดพ้น มีองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ได้หลุดพ้นสิ่งเหล่านี้ หลังจากก๋านตรัสรู้ และได้บอกวิธีแนะนำหื้อกับพุทธบริษัทตังสี่ และตังพระอรหันต์ตังหลาย เพื่อตี้จะหลุดพ้นแห่งความทุกข์ทั้งปวงเหล่านี้เกิดขึ้น สิ่งตี้คนเฮานั้นควรจะสำรวมนั้นก็คือกำว่าอินทรีย์ เหตุทั้งหลายต่างๆ นานามันมาจากอินทรีย์ หรือว่าอายตนะภายในของเฮานั่นเอง ถ้าคนเฮาหันสิ่งใดก็ต๋าม ถ้าเฮาเกิดราคะ เกิดความอยากได้ อยากจะเอาสิ่งนั้นมาเป๋นของเฮา แต่ถ้าว่าเฮาบ่ได้ เฮาก็เกิดความโกรธ แต่ถ้าว่าเฮาสักกำว่าหัน และเฮาบ่เก็บเอามาปรุงแต่ง กำเดียวมันก็จะต้องผ่านไป แต่ถ้าว่าเฮาเก็บเอามาปรุงแต่ง ว่าของสิ่งนั้นย่อมเป๋นของเฮา และก็เป๋นสิ่งตี้เฮานั้นจะต้องปรงถูกอกถูกใจ๋ ตลอดจ๋นเถิงแห่งก๋านฟังเสียงก็ต๋าม ถ้าว่าเสียงนั้นจะเป๋นเสียงดนตรี เสียงทะเลาะวิวาท เสียงเจ๊าะแจ้เจ๊าะแจน บางเตื้อเฮาไปป่อยใจ๋ไปต๋ามอำนาจของกิเลส ถ้าเสียงไพเราะเฮาก็มีความชื่นใจ๋ มีความสุขใจ๋ ถ้าเสียงบ่ไพเราะมันก็มีก๋านปรุงแต่ง เกิดความโกรธ และเฮาก็เกิดความตุ๊กข์ แต่ถ้าว่าเฮาสักว่าได้ยิน เฮาฮู้ว่าเสียงนี้บ่ไพเราะ และเฮาบ่เก็บเอามา กึ๊ด หรือมาปรุงแต่ง มันก็บ่เกิดอะหยังขึ้น และมันก็จะผ่านไป แม้กระทั่งจมูกสูดกลิ่นดมก็ต๋าม ถ้าเฮาสูดกลิ่นหอม ของหอม เฮาก็มีความถูกอกถูกใจ๋ แต่ถ้าว่าเฮาสูดในสิ่งกลิ่นตี้มันบ่ดี เฮาบ่เปิงใจ๋กลิ่นเน่า มันก็ปรุงแต่งและก็ก่อหื้อเกิดแห่งความบ่สบายใจ๋ ก่อหื้อเกิดแห่งความโกรธต่างๆ นานานั้นเกิดขึ้น นี่แหละโยมป้อโยมแม่ ตลอดจ๋นเถิงก๋านลิ้มรส ตลอดจ๋นเถิงก๋ายของเฮา ถ้าเฮา สักแต่ว่าหัน สักแต่ว่าได้ยิน สักแต่ว่าได้ดม สักแต่ว่าได้กลิ่น สักแต่ว่าได้ลิ้มรส สักแต่ว่าได้สัมผัส และเฮามาเก็บปรุงแต่งหื้อมันมากนัก มันก็จะก่อหื้อเกิดความสุข และมันก็จะผ่านไป โยมป้อโยมแม่ ทุกสิ่งทุกอย่างนั้นมีแห่งคำว่าผ่านไป เหมือน ณ บัดเดี๋ยวนี้ เวลาขณะนี้ 5 โมงเมื่อแลง 43 นาที กำเดียว 5 โมง 44 นาที กำเดียว 5 โมง 45 จาก 45 ก็เปลี่ยนแปลงไปอยู่เสมอ แล้วก็ไปสู่แห่งคำว่า 6 โมงเย็น 18 นาฬิกา เคารพธงชาติ จากเคารพธงชาติแล้ว หลังจากนั้นเฮาก็อาบน้ำอาบท่า และก็นั่งดูทีวีพ่อง ดูโทรศัพท์กั๋นเป๋นส่วนใหญ่ และก็เป๋นสิ่งตี้จะหันได้ว่า ประมาณสัก 3 ทุ่ม 4 ทุ่ม บางคนก็ 5 ทุ่ม ก็จะต้องนอนหลับพักผ่อน เพราะว่าเป๋นเวลาแห่งคำว่าพักผ่อน แล้ววันพูกเมื่อเจ๊า เฮาก็จะหันพระอาทิตย์ และเฮาก็จะต้องใจ๊ชีวิตในวันพรุ่งนี้ ถ้าเฮามีบุญ และเฮาก็ต่อสู้ยังปัญหาและอุปสรรคตานาต่างๆ ตี้จะเข้ามาในชีวิตของวันพรุ่งนี้ นี่แหละโยมป้อโยมแม่ เรียกว่าความผ่านไป ผ่านไป ในสิ่งตี้เฮาบ่ฮู้ตั๋ว และความเปลี่ยนแปลงในร่างกายของคนเฮานั้น มันเป๋นสันตติ มันแตกดับ แตกดับ ในก๋านตี้เฮานั้นบ่หัน เพราะว่ามันมีความต่อเนื่องกั๋นอยู่สม่ำเสมอ โยมป้อโยมแม่เฮาก็ลองสังเกต เฮาผ่านวัยแห่งคำว่า วัยตี้ทำมาหากิ๋น เฮาลองมาคิดพิจารณาว่า สมัยเป๋นเมื่อวัยรุ่น เป๋นบ่าวเป๋นสาว เฮาก็มีความคึกคะนองเหมือนกั๋น ป้อแม่บอกว่าไปตี้ไหน หื้อบอกหื้อกล่าว บางครั้งบางคราว เฮาลักไปแอ่วตวยป้อจ๊ะป้อใจ๋ จะต้องเอาเปื้อนนั้นมาบังหน้าบังต๋าก่อน แล้วเฮาก็ไปปะกั๋นตี้ปลายทาง อย่างนี้เป๋นสิ่งตี้เฮาจะหันได้ว่าความเป๋นวัยรุ่น และความเป๋นวัยรุ่น บางครั้งบางคราวเป๋นคนตี้เฮา บางครั้งบางคราวบางคนก็บ่เจื้อกำป้อแม่สอน ป้อแม่สอนก็บอกว่าป้อแม่ย้อย พอป้อแม่ย้อยก็มีความโกรธเกิดขึ้น และชีวิตคนเฮานั้นผ่านไป เมื่อวัยสู่แห่งกำว่าทำงาน ซาว ซาวป๋าย โยมป้อโยมแม่ ทีนี้เฮาก็ไปเป๋นคนงาน ลูกน้อง ทำงานราชก๋านอะหยังก็ต๋าม มันก็จะต้องมีสิ่งตี้ฝ่าฟันอุปสรรคปัญหาไปต่างๆ นานาเกิดขึ้น บางครั้งเฮาก็โดนกลั่นแกล้ง บางครั้งเฮาก็โดนเจ้านายด่า บางครั้งเฮาก็โดนร้องเรียน มันจะผ่านอุปสรรคปัญหาต่างๆ นานามันเกิดขึ้น จากนั้นมาเฮาก็เป๋นวัยตี้มีครอบครัว เมื่อมีครอบครัวเป๋นสิ่งตี้เป๋นภาระ เมื่อเฮาอยู่คนเดียวชีวิตมีแห่งกำว่าอิสระ เมื่อเฮามีสามี เรียกว่าชีวิตนี้มีพันธะ เมื่อเฮามีลูก ก็ยิ่งมีภาระเกิดขึ้น ได้ส่งเสียเขาเล่าเรียน หมดเงินหมดทองไปหลายบาทหลายสตางค์ บางคนก็ได้ดิบได้ดี บางคนก็เฮียนไปแค่นั้น กลับมาขี้คร้านนอนอยู่บนบ้าน นี่แหละเป๋นสิ่งตี้บุคคลเฮาตังหลายเฮาก็หันได้ พอวันเวลาผ่านไป ถ้าเถิงวัยแห่งชรา วัยผู้สูงอายุขึ้นมา เฮาก็จะมองผ่อตังหลัง ดูแล้วมันแสนตี้จะมีความตลกแห่งชีวิตนั้นเกิดขึ้น บางครั้งก็มีความสุข บางครั้งก็มีความทุกข์ปะปนกั๋นไป บางครั้งก็มีน้ำต๋า บางครั้งก็มีร้องไห้ สูญเสีย พลัดพราก นี่แหละมันเป๋นธรรมชาติของบนโลกใบนี้ตี้มันเกิดขึ้น ตลอดจ๋นเถิงเมื่อเฮาเป๋นวัยผู้สูงอายุ เฮาจะชอบในอู้จ๋าในเรื่องอดีตา ความเป๋นหนุ่มเป๋นสาว มาจ๋นเถิงปัจจุบันของผู้คนเฮา โยมป้อโยมแม่ แล้วเฮาก็ คนตี้เฮามีเกิดแห่งความว้าเหว่ ถ้าเฮา เปื้อนของเฮา รุ่นของเฮา ต๋ายจากไป ทีละคนสองคน เขาปิ๊กบ้านเก่า เหลือเฮาคนเดียว ถ้าเฮาปรับตั๋วบ่จ้าง เฮาจะอู้กับละอ่อน มันก็บ่เข้ากั๋น มันก็จะต้องละอ่อนรุ่นราวคราวเดียวกั๋น หรือว่าผู้สูงอายุรุ่นราวคราวเดียวกั๋น เถิงจะอู้จ๋ากั๋นม่วน นี่แหละเป๋นสิ่งตี้เป๋นธรรมชาติแห่งความเป๋นมนุษย์ของผู้คนเฮาอยู่บนโลกใบนี้ ถามว่าธรรมชาติบนโลกใบนี้ เป๋นสิ่งตี้มีก๋านพัฒนานั้นหรือไม่ บนโลกใบนี้ธรรมชาติมันก็มีก๋านพัฒนาเปลี่ยนแปลง แต่ผู้คนเฮาบางครั้งบางคราว เฮามีก๋านพัฒนาโดยก๋านเอาสิ่งตี้เป๋นธรรมชาติออกมาใจ๊มากเกินไป โดยก๋านเอาเปรียบธรรมชาติ ธรรมชาติก็เลยมีความเปลี่ยนแปลงไปอย่างรวดเร็ว ก่อหื้อเกิดแห่งความ ถ้าแล้งก็แล้งสุดๆ ถ้าฝนตกน้ำท่วมก็ท่วมสุดๆ หนาวก็สุดๆ ร้อนสุดๆ นี่แหละ โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮาก็หันได้ว่าความเปลี่ยนแปลงนั้นมันมีอยู่สม่ำเสมอนั่นเอง เอาละ โยมป้อโยมแม่ บ่มีใผโทรมา ตุ๊เจ้าก็คงจะเอาไว้เพียงเต้าอี้เนาะ วันพูกเฮาก็มาฮับฟังกั๋นใหม่เด้อ อนุโมทนาบุญ ขอเจริญพร ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทย ขณะนี้